가을 향기 모과. 그냥 향만 맡고 버리셨다고요? 이건 진짜 손해예요. 모과 하나면 병원 안 가도 될 정도거든요. 첫 번째, 기침 감기에 최고예요. 모과에 들어있는 사포닌 성분이 기관지, 점막을 보호하고 가래를 녹여서 배출시켜줘요. 목이 칼칼하고 기침이 멈추지 않을 때 모과차 한 잔이면 끝! 두 번째, 극심한 피로와 근육통 완화. 모과의 풍부한 구연산과 비타민C가 체내 젖산을 분해해서 피로를 확 풀어줘요. 운동 후 근육통, 만성 피로에 특효약이에요. 세 번째, 혈액순환 개선. 모과는 성질이 따뜻해서 손발이 차가운 분들, 혈액순환 안 되는 분들한테 정말 좋아요. 관절염, 신경통에도 효과적이죠. 먹는 방법은 간단해요. 모과를 얇게 썰어서 꿀에 2주만 재우면 모과청 완성. 따뜻한 물에 2에서 3스푼 타서 드시면 돼요. 꿀, 생강, 대추랑 함께 드시면 효과가 2배. 단, 돼지고기, 게, 새우랑은 절대 같이 먹지 마세요. 소화장애 올 수 있어요. 모과 하나로 가을 감기, 피로, 근육통 한 번에 해결. 지금 바로 모과청 만들어 보세요. 이상이에요. 좋아요, 구독 꼭 감사합니다. 사랑해요.